에피사우루스 극장은 사례였대. 고대 그리스의 시민의 건축물 중에 한 사례였다. 의도된, 즐겨지도록 일반 대중에 의해서. 예술이겠지. 그 극장의 예술, 극장 예술은 였다 중요한 일부. 고대 그리스 문화와 종교의 중요한 일부였다. 왜냐하면 종교 의식들은 결합되어져 있었기 때문에 음악과 춤으로. 그리고 were performed, 공연이 되어졌어. 공공 장소에서. 이랬기 때문에 그리스의 드라마니까 그리스의 연극은 비극과 희극을 포함한 그리스의 드라마는 공연이 되었다. 야외의 장소지, 바깥 장소에서. 여기 에피사우루스 극장과 같은, 이거는 전사 플러스 명사가 앞에 나왔으니까 동사와 주어의 위치가 바뀌었지. 이걸 도치구문이라고 하지. 그러면 심장부, 그 극장의 심장부니까 극장의 중심부에는 있었대. 원형의 오케스트라가 있었는데 이게 뭐냐? 중앙의 공연장이지. 55개의 줄에 55개 줄의 반쯤, 세미서큘러니까 반쯤 원형의 단으로 쌓여진 좌석들이 조각이 되어서, 조각을 쫙쫙쫙쫙 내서 언덕이 되었대. 그래서 이렇게 조금 층층층층 이렇게 낸 거를 말하는 거야. 조각되어서 언덕이 되었는데, 이렇게 배열된 이 좌석은 어때? 이것은 허용을 해줬어. 뭐뭐만큼 많은 14에다 1000을 곱하면 14,000명의 스펙테클스, 관중들에게 좋은 전망을 주었다는 거지. 오케스트라를 잘 볼 수 있는 것. 디자인인의 그 에피사우루스의 극장의 그 디자인은 너무 효율적이어서, 너무 효과적이어서, 그것은, 그 디자인은 is in use, be in use는 사용 중이다, 사용된다, 여전히 오늘날에도. 그리고 어쿠스틱스는 음향 효과는 너무 완벽해서. 전기 음향 시스템이 no니까 is needed, 필요되어지지 절대 않는다지. 더 이상 필요되지 않는다. 전기의 음향 시스템은 필요되지 않는다. 언제? 공연이 행해질 때, 그 장소에서.